You'll never have to worry, I'll keep you close to me. Never mind all the things that try to shake us down. I know we tripped and fell, it's time to get back up now. Here and there and everywhere, we'll take it all in. We got a life to live, got a life to live.시내 나와봤는데 가게가 다 문을 닫았어요. 아마 지금 기도 시간인 것 같아요. 가게가 다 문을 닫았죠. 아마 살라 타임인 것 같아요. 왜 고리야? 하루에 5번 기도 시간에는 문을 닫습니다. 신기하죠? 한국에서는 절대 있을 수 없는 일이에요. 모스크에 한번 들어가 보도록 하겠습니다. 기도 시간에는 사람이 많습니다. 살라타임? 저도 한번 들어가 보겠습니다. 아, 손을 먼저 씻고 살라를 하는 거예요. 기도 전에는 손과 발을 이렇게 꼼꼼히 씻는 것 같아요. 후프프 모스크는 작아요. 리아드는 엄청 컸었는데 후프프 모스크는 되게 스몰. 안녕. 오늘도 날씨가 좋습니다. 코리아. 사우스 코리아. Are you Indian? Yeah. 아, 그렇죠. 여기도 인디안 사람이 많은 것 같아요. 나마스테. 할라왈라 마르하반 살라말리쿰 마샬라 슈막 슈막 아겔 야속 스톱 간드라 간드라 헤다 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 헤다? This is Kundra. This show is Kundra. 슈가 슈가 왜? 슈가 슈가 왜? 아멘 아멘 슈가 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 하프프 3데이 앤 고트 담밤 시야하 여기는 한국인이 신기한가 봐요. 유튜브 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 네. 파키스탄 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 네. 인도에서, 파키스탄에서, 사우디에서 정말 많은 인종이 살고 있어요. 오늘도 평화로운 사우디아라비아. 주스를 마시러 가보도록 하겠습니다. 아라비안 주스 스토어. 어? 아직 기도 안 끝났나? 살라말리쿰. 저 과일 가게에서 나왔네. 여러분 이게 카사 주스래요. 카사 사탕수수 같기도 하고. 카사? 응. 나 코리아 가나 코리아. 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 와 사탕수수 처음 먹어보는데 맛있어요. 약간 설탕물 맛이긴 한데 시원해요. 시원해. 펼쳐져 있어요. 네 여러분 어제 카페에서 일하던 그 커피 선배 사드가 저를 태우러 왔습니다. 어? 사우디아라비아에서 카페 브이로그를 찍을 줄이야. My name is Ahmed. Hi. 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 What's your name? Saad. No, Saad. Yes. Saad. Go. Hi. My name is Ben. Jump again. 네, 모하메드. 안녕. 하이. 일단 점심을 먹고 지금 출발했습니다. 사우디 최고예요. 아랍 사우디 전통 음식을 먹으러 왔습니다. 하사위라는 건데 이렇게 둘러앉아서 먹는 거예요. What's up? It's very nice. This is 하사위? Yes.
You can. Shukran. That's it. Okay. Okay. Now oven. Fun. Match boost. Match boost. Match boost. Wow. Kapsa, kapsa. Kapsa. I know. And here, bamya. Bamya. Yes. Haris. Haris. Haris? Yes, and bamya. And bamya. Yes. Or Saudi Arabian food? Yes. Yeah. And then wasabi, you. Okay? Yeah. Oh, yeah. And the chicken? Yes. And here's this one. There you go. You? No. No. Same as well. Yeah. I like kapsa. Nice. Kapsa. Kapsa. Banya? Yes. Banya. And then here, the bamya little. This is really Saudi local food. Every Saudi Arabia in the morning. Every time, every day. In the evening. Yes. You finish work, okay? You go home, in the book. So this one. Your house? Yes, our house. Like it. 밥을 다 먹고 이제 외곽지로 나가보겠습니다. 와, 옆에 이렇게 추나무들이 다 이렇게 펼쳐지고 있어서 너무 예뻐요. 네, 이렇게 대추나무들이 펼쳐져 있어요. More big picture for me, man. حياك والله. الله يحييك. مبروك يا نيل. يا والله هذا الحين جو هذا. الله يحييك. Actually, هوكوكو رياضيرانن 다른 매력이 있는 것 같아요. بعدها راح نروح قارة، بعدها بنروح إن شاء الله قصرية وناخذ له أوزار، نشتري له أوزار. أوكي. أوكي. Just. Okay. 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 Oh my god. Do you know Shomat? Mashallah. I'll show you. Thank you. I wrote your name in Arabic. Thank you. Shukran. Oh, sorry. Bye. Wow, 대박. 와 진짜 웅장해요. 여기가 사막산입니다. 되게 고요하죠. 확실히 여기 중동은 베이지 톤이 많은 것 같아요. 암만의 페트라 같기도 하고 이집트 느낌도 나고. 보면은 저기 동굴도 있어서 들어가 볼 거예요. 뭔가 한국에서는 볼 수 없는 동굴 색깔이죠. 여기 바위 틈에 공간이 있어서 동굴이 된 것 같아요. 다 모래바위 신기하죠. 시원해요. 대박이다. 동굴 탐사 중. Kara Mountain has 12 caves like that. 12? 12. But we'll take here a group photo. Group photo. One. 신기하다. 전파가 안 터져요. 사우디아라비아는 땅이 넓어서 좀 웅장한 자연물들이 되게 많습니다. 한국 동굴이랑은 확실히 느낌이 달라요. 아 진짜 여기 호프프 사람들 너무 친절해요. 정말 좋은 친구들을 많이 만났습니다. 차 없으면 못 오는 곳인데 진짜 호프프 친구들 덕분에 좋은 경험하는 것 같아요. 여행 너무 좋아. 대박. It's free? Yeah. Gift? Mashallah. Thank you, Shukran. Welcome. 저 사우디아라비아 너무 좋습니다. Thank you. They're here on the side. 우와, very traditional. Yeah. 전통 시장에 왔습니다. 어, 곰마. 곰마. 오마니. 오마니. 오마니야.
This is this yeah. for children for Ramadan. Ah, Ramadan. Like your heart. The leaf, you know, leaf. The leaf here. What is this? Leaf. The leaf. Here. The sagun. Okay. Mm-hmm. Here. Ah. And this. Okay. Any color what? Ah. What color you need? Arab에서 좋아하는 향수의 냄새를 이제 알 것 같아. 와, so many shumak. You need 1,000. 아 이거 다 먹으나? Yes, yes. Yeah, man. This is like apple. Ah. No, every time is one. Okay. 슈크란. 어느 곳이든 시장은 다 똑같은 것 같아. Oh, Arabic coffee smell. Yeah, I know this smell. 네, 시장에 온 김에 아랍 전통 커피도 한번 먹어볼게요. Arabic coffee smell. Yeah. Is this all Arabic coffee? Yes, all Arabic. And then this one? You want this, mom? Okay, you need this one. 친구가 아라비 커피를 선물해 준다고 해서 네, 여기서 원두를 선택을 하고 쪽에서 아라비 커피가 만들어집니다. 와, 신기해요. 네, 요거 저 하나 선택했습니다. 예쁘죠? 야시장. 밤에 쑥은 예쁩니다. 좋아. 네, 오늘의 쿠키 영상입니다. 많은 분들이 물어봐 주셨던 제가 한 달, 두 달 이렇게 장기 여행에서의 컨디션 관리 방법, 영양제를 소개해 드리도록 하겠습니다. 일단 첫 번째는 마그네슘입니다. 마그네슘이 에너지 관리나 컨디션 관리에는 되게 좋은 것 같더라고요. 건강 비밀. 여행 오기 전에 건강비밀이라는 홈페이지에서 제가 직접 온라인으로 자가진단을 하고 제가 이미 먹고 있었던 영양제들은 제외해서 마그네슘을 추천을 받았습니다. 구매를 해서 여행 내내 먹고 있습니다. 확실히 꾸준히 챙겨 먹으니까 뭔가 제 초마대 텐션이 유지되는 그런 느낌이에요. 두 번째로 챙겨 먹는 거는 칼슘입니다. 네, 사실 이 칼슘은 저희 엄마가 챙겨 먹는 건데 거의 뺏어가 아니고 저도 달라고 해서 여행 일수대로 챙겨왔습니다. 집에 있을 때처럼 영양소를 골고루 챙겨 먹지 못하니까 칼슘이라도 이렇게 보충을 해주고 있습니다. 약간 역한 냄새도 없고 거부감 없이 먹고 있는 칼슘 영양제입니다. 그리고 다른 나라 여행 가면 식습관이 아예 바뀌다 보니까 저 따로 식전에 챙겨 먹는 게 있습니다. 근거 기반 쾌변. 이건 가루 타입이고 물에 타먹는 제품입니다. 우연히 그날이라고 의사쌤 유튜버가 있는데 그 의사쌤 유튜브를 보고 제가 이거를 알게 됐습니다. 새콤달콤한 레모나 맛이 나서 밥 먹기 전에 잘 먹고 있고 배변 활동에는 진짜 좋은 것 같아요. 마그네슘, 칼슘, 이렇게 식이섬유 이렇게는 꼭 챙겨 먹고 있습니다. 남은 사우디아라비아 여행기도 많이 기대해 주셨으면 좋겠습니다. 그러면 안녕.